แซ่บบ่บาด นี่อีกจุ่มหนึ่งครับ ไข่เห็ดละโงกไข่นี่นะครับ สองจุ่ม นี่อีกจุ่มหนึ่งครับ นกยูงอีกสองอันครับ งามอยู่ครับ สวัสดีครับผม ยินดีต้อนรับสู่ช่องลูกจ้างอิสระครับ วันนี้ก็กลับมาพบพ้อกันอีกคือเก่าเหมือนเดิม พาพี่น้องมาหาเห็ดล่ะครับ แต่ว่ามื้อนี้ขึ้นมายามมื้อแลงครับ มื้อนี้เพิ่งขึ้นมาฮอดนี่ก็ตะเว็นกำลังสิตกดินแล้วครับเนี่ย กำลังสิมืด หลังจากที่มื้อวานนี่มาแต่อันสวยโพด ขนาดมาตี 2 ยังสวยอยู่ มื้อนี้มาแต่หัวค่ำเลยครับ มื้อนี้ว่าสิหมานบ่หมานครับ มื้อนี้เฮากะเดินทางมาพร้อมกับบ่าวดอน วิถีคนมักเลาะคือเก่าล่ะครับเนี่ย สวัสดีครับผม เรากะมากับลูกพี่น้อยครับ มื้อนี้นำทีมโดยลูกพี่น้อยเนาะครับเนาะ พุ้นละ กับบ่าวเพียวครับ บ่าวเพียวก็อยู่ทางไหนพุ้นล่ะครับ ไปเลยครับ ลุ้นนำกัน ติดตามไปนำกันครับ มื้อนี้ว่าเฮาสิมีความหมานมาฝากพี่น้องหลายส่ำใดเนาะครับเนาะ ไปเลยครับ มาเบิ่งเห็ดชุดแรกของเฮาเลยครับ เป็นเห็ดอีหยัง เห็ดปวกฟานครับ เห็ดปวกฟานสองดอกแล้ว นี่อีกดอกหนึ่ง ครับ ชุดแรกของเขาเป็นเห็ดปวกฟานครับ ละโงกแดงครับ ละโงกไข่หนึ่งครับ น้อยๆ กำลังออกใหม่ เห็ดกอครับ ละโงกครับ กำลังสิแง้ม ละโงกอีกไข่หนึ่งครับ ละโงกไข่หนึ่งครับ เหลือทีละไข่นี่แหละ กินดิบเลย กินน้ำตามอุ้มไปโดนเตยอะ หยิบอีกนิดนึงเนาะ เผิ้งนกยูงครับบัดนี้ ดอกน้อยครับ เอายากอยู่ใต้หญ้า โอ้ย สองดอกงามอยู่ งามอยู่ครับ ธงชาติครับ ธงชาติดีคือเก่าครับ ละโงกขาว เห็ดเผิ่งครับ เห็ดกอครับ น้อยๆ หลาย ไข่เห็ดละโงกไข่นี่ไหมครับ เบิ่ง อีกไข่หนึ่งครับ เทื่อละไข่ เผิ่งหนาอยู่ครับ โอ้ย เนี่ยดอกหนึ่ง เน่าแล้วครับ เป็น เบิดเลยเห็ด เบิดเลยเห็ด ดอกก็สี โอ้ย เก็บมาทั้งวันออกอย่างดี ว่าตอนนี้หม่องหลบฝนนี่ติ เห็ดกอครับ ตอนนี้สถานการณ์เฮาฝนตกแล้วครับเนี่ย เริ่มใส่เสื้อแล้ว เพราะว่ากันเปียกไว้ครับ แล้วต่อไปนี่เฮาอาจสิบ่ได้ถ่ายคลิปเด้อครับ เพราะว่าฝนมันตกเนาะ มันลำบากในการถ่ายคลิปครับ รอฝนหยุดจั่งพ้อกันใหม่เนาะครับเนาะ ไปครับบัดนี้ นี่อีกจุ่มหนึ่งครับ เห็ดเผิ้งชาติครับวันน่ะ ที่เขาตัดขาออกหลายนะ บ่แม่นหยังเลยครับ ขามันอยากขมๆ ครับนะ เห็ดเผิ้งชาตินะ ครับ ให้ท้องปั่น ผึ้งนกยูงครับ ผึ้งแดงดอกหนึ่งครับ หลาไข่หนึ่ง ไข่หนึ่ง นี่ผมยังจะปวกไข่เดียว นี่ปวกตัดแน่ ล่มเลย ดอกใหญ่หลาย อีกจุ่มหนึ่งครับ เห็ดเผิ้งชาติครับ เอิ้นแล้วนะ ครับ แค่บ่บาด นี่น้ำมันอยู่บ่ เผิ้งนกยูงครับ นี่ครับ อีกดอกหนึ่ง นกยูงอีกสองอันครับ สองจุ่ม นี่อีกจุ่มหนึ่งครับ เผิ้งหน้ายูครับ ผึ้งเขาครับ ผึ้งไข่ละ อันเดียวกัน มาสรุปผลงานการมาไต่เห็ดของเฮาสำหรับค่ำคืนนี้เนาะครับเนาะ เฮาก็มาแต่หัวค่ำพุ้นละ ตอนนี้ก็ดึกแล้วล่ะครับ ได้เวลากลับเมือนอนแล้วครับบัดเนี่ย เบิ่งผลงานนี่ของบ่าวเพียวครับ โอ้ มีแต่ดอกใหญ่ๆ เลยครับ ละโงกแต่ละอันนี่ นี่ครับ นี่ของเฮาครับนี่ ละโงกเฮาก็อยู่ทางใต้ครับ มาได้ช่วงทางเทิง ได้เห็ดกอเห็ดเผิ้งแหน่ครับ ปะปนกันไป เบิ่งของลูกพี่ครับบัดเนี่ย โอ้ ก็ครับ ของลูกพี่ก็สวยงามครับ ก็ถือว่ามีความหมานมาฝากพี่น้องเฮาคนละหลายเติบอยู่ดอกครับ สำหรับบ่าวดอนนั่นมานำกันครับ แต่ว่าตอนนี้กลับบ้านไปแต่เว็นแล้วครับ พักผ่อนนอนแล้ว บ่าวดอนฮอดบ้านนอนหลับปุ๋ยแล้วปะเนี่ย ยังแต่เฮาล่ะครับ เอาละครับ สำหรับคลิปนี้ก็มีความหมานมาฝากพี่น้องส่ำนี้แหละครับ เบิ่งคลิปแล้วก็อย่าลืมกดติดตาม กดซับสไครบ์ แล้วก็คอมเมนต์มาเป็นกำลังใจ ขอบคุณทุกซับทุกเม้น ทุกการติดตาม ทุกการรับชม พ้อกันคลิปหน้าครับผม สวัสดีครับ